ได้ซื้อกิ๋นหมด เซ้ย บ่สะดุ้ง สูสะดุ้งคนเดียวสูเต๊อะ อันนี้ว่ามันจะโดดลงหามเนี่ย เสียใจ๋ ใจ๋มันตั้ง บ่ไหวบ่คอน ใช่ โอ้โห เอากี้สะดุ้งไป ฟังซอไปตวย ยิ้มไปตวยนะอุ๊ยเนาะ สา ยกมือไหว้เจ้าตี้เจ้าตัง ปี้น้อยสิงห์คำจะไหว้เต้าตังสี่ คุดนาคน้ำพระแม่นางธรณี ไหว้ตึงเจ้าตี้เจ้าโหน วันนี้ขอได้ติ๊บนักๆ เน้อเจ้าตี้ น้อมไหว้ขอสวัสดีปี้น้องตังหลาย กระตึงเยงตึงใจ๋ สิบสาวเจ้าบ้าน บ้านดงบ้านหนองอาบจ๊าง มาจ้วยงานมากมาย ปอยข้าวสารเกิดขึ้นครั้งนี้ อ้ายทวีเปิ้นจ้างก๊าจ้างขาย น้องสูนน้องปาสวาย เต้นดอกไม้เหนือหนองอาบจ๊าง มากั๋นหลายบ้านหลายจองนะเจ้า ปี้น้องหนองสูน ปี้น้องห้วยแสล ปี้น้องหนองปาสวายแหมนะเจ้า โอ้ย อีแต๊ก็มากิ๋นตันโตย ปี้น้องป่าก้อยก็ถ้าจะมาเหมือนกั๋น เน่อเจ้า มีงานดาปอยครั้งนี้ เอาอานาปี้ตึงบ่หื้อหายสูน บอกตึงเจียงใหม่ บอกตึงละปูน บอกตึงหนองสูน มากิ๋นหวานตันต้อม สวัสดีปี้น้องตังหลาย จ้างซอป้อจายจะไหว้สากราบน้อม จวนเอากั๋นมากิ๋นหวานตันต้อม มาปี้น้องมาร่วมทำบุญ โจคดีก็ตี้ได้มาปะ เหมือนยอดผักละปะแก๋งบะนุน ทำบุญหื้อได้ฮับผลบุญ ตึงบ่ตุ้มมาปี้น้องเจ้าบ้าน ดวงวิญญาณ ได้มาปิ๊กบ้านเหียก่อน นี่แหละเนาะ ลวดมาฟังซอเปิ้นว่ากู้นี้ วันนี้ฟังซอเต๋มตี้ ฟังกั๋นวันค่ำนี่แม่ ในลูกหลานโศกเศร้า อาลัยคนตี้ต๋ายไป มีแต่ความคิดถึง ปอยข้าวสารกึ๊ดสร้างก๋องบุญ จะได้ทำบุญหาวิญญาณดังอี้ ต๋ามประเพณี จัดกั๋นหลายบ้านหลายตี้ นี่แหละนำดวงวิญญาณจงปิ๊กปอกไว้ ก็ยังกิ๋นจิกุสลังกัมมัง บุญกิ๋นบุญตานเปิ้นจะได้อุทิศ หามารดาผู้ประทานชีวิต และมวลหมู่มิตรตี้ดับจิตจากหาย น้อมไหว้ก็ยังกิ๋นจิกุสลังกัมมัง บุญกิ๋นบุญตานเปิ้นจะได้อุทิศหาปิตามารดาผู้ประทานชีวิต ลูกได้คิดลูกได้แต่งดา ตานหาอี่แม่บัวแก้ว หื้อมาแอ่วฮับ เข้าขันป่า แม่บัวแก้ว นามสกุลชัยยา ลูกหลานได้ดาแป๋งบ้านใหญ่ลอง เจ้าภาพเก๊า มีป้อยอด ป้อได้กึ๊ดฮอดหาขี้เก่าขี้หลัง แต่งสร้างวันนี้หมายมีลูกเต้าหลายล้ำ ป้อนแป๋งบ้านเป๋นสองสามหลัง ป้อนก็เลยฮ้องว่าปอยเข้าสัง จะกึ๊ดกิ๋นดาตานหาตังแม่เจ้า พร้อมตึงป้อทวัด เปิ้นได้พาดพัดไปเมื่อใดเมื่อเบา วันนี้หมายมีตังเจ้าภาพเก๊า ก็คือปี้อ้ายทวี เปิ้นจะได้มีก๋านงานยิ่งใหญ่ แจ้งซ้อนเหนือใต้เฮาตึงบ่านี้ ก๋านงานทำบุญเปิ้นมี ลวดขอสวัสดีตึงปี้น้องจาวบ้าน เปิ้นได้มาก๋านมางาน สิงห์คำแจ่มจันทร์เฮาจะได้ฮ้อง นี่แหละน้อง น้องแหละนา นายมอนเปิ้นแป๋งเฮือนตานเอาไว้งามล้ำ แป๋งบ้านเป๋นสองสามหลัง วันนี้เจ้าภาพจะอุทิศผลตาน เปิ้นฮ้องว่าปอยเข้าสังลวดตานเฮือนน้อย มีงานแล้วก็ยังบ่ปอ แจ้งปี้แจ้งซอเฮาบ่ได้มาบ่อย นี่แหละน้อง น้องแหละนา อ๋อ วันนี้กิ๋นข้าวงายนักแล้วไปเสียงบ่ค่อยออกเฮ้ย ตอกข้าวลงก่อน กัดจิ๊นทอด จิ๊นล้ำจิ๊นเหลือ กิ๋นข้าวชั่วโมงไปก่อนนะ มันงายน่ะ วันนี้จะกึ๊ดนะกิ๋นดาตานดาปอยเข้าสังหาผู้เสียชีวิต หื้อกลับก๋ายเป๋นข้าวติ๊บน้ำติ๊บ เปิ้นว่าตังสี่ประก๋าน เน่อเจ้า ปอยเข้าสังแป๋งหอเฮือนงามมาจิ๊นป๋าอาหารข้าวติ๊บมาน้ำติ๊บ วันนี้บ่หื้อได้ผิด สหายญาติมิตรจ้อยกั๋นแต่งกั๋นดา หอเฮือนสะหลีตี้นอน ข้าวติ๊บน้ำติ๊บเกียมตึงจิ๊นตึงป๋า วิญญาณเปิ้นจะปิ๊กมา เกียมแผวมาลาดอกไม้ อ่ะ ตอนนี้ศิลปินจ้างซอเราขออนุญาตนะจ๊ะ ขออนุญาตถอดแท็กมาทางนี้ค่ะ ถอดแท็กมาพี่ ทางนั้นเขาไม่เห็น จะจวนเอาน้องแจ่มเจ้า เอาไหลไปจริงๆ จะไปแมะแก่กะ เน่อเจ้า กู้เฝ้าก้อยแป้งใจ๋ดี ก็สว่าผ่ามซอก็วันนี้มันกว้าง เฮาก็ดูตังน้องบ่ต้องอ้อนต้องหิว แต่คนอิดนี้ก็คือน้อยดิว มันจะเป๋นย้ายไม้ขึ้นตั้ง เวทีมันตึงจัดงาม ขอไอ้สิงห์คำคดมาก่อนนั้น อันจะบ่ได้หันเปิ้น เปิ้นจะบ่ได้หันตั๋ว แหละน้อง เครื่องเสียงน้อยเดียวร้อยซบ งานไหนก็ไปหมด งานใก้งานไก๋ เสียงก็หมด ฟังก็ใส ไป ตี้ไหนเสียงเหมือนฟ้าฮ้อง วันนี้มีก๋านมีงาน ข้าพเจ้านายสิงห์คำจะได้ซอขับกล่อม สวัสดีศรัทธาปี้น้อง ตี้ลืมเอาจ้องมาโต้ย โอ้ เปิ้นจะเอามานี่อย่างห่มกั๋นแล้วปะเต๊อะ มันฮ้อน ใจ๋ดีตึงหลานตึงลูก ใจ๋ดีเหลือเปิ้นถูกหวย ปี๋นี้จะได้กิ๋นตานโตย น้ำบอยกู้กับน้ำหม้อ มานักสายถนน รถเครื่องรถยนต์ มีแผ่รถหกล้อ เพราะบ่มีตี้จอดว่ะ ละน้อง ก็ถนนมีแผ่รถหกล้อ หนตางมันหม้อสายบ้านปากเมือง ล่องคำแสนตึงบ่ได้ขุ่นเคือง ปี้น้องปากเมืองต๋ำแถวหาดส้ม บ้านหนองอาบจ๊างก็มา คณะศรัทธาบ่หื้อซ้ำหื้อจุ่ม วันนี้มากั๋นมากล้น ตึงบ่ว่าปี้น้องหลายปิ้ง ห้วยแสลเด่นกระต่ายมาหมด ย้อนว่าเปิ้นมีงานยิ่งใหญ่ ก็เปิ้นเอาใจ๋ใส่ตึงนักบุญนักศีล ปี้น้องบ้านดงโพธิ์แถวหลายปิ้ง ห้วยอีลิง บอกว่าสายใต้สายเหนือก็มา สายใต้ก็มา ก็คณะศรัทธาแถวบ้านแต้นดอกไม้ จิมและน้อง น้องปูนนท์บ้านแต้นดอกไม้ น้องปลาสวายบ่าไก่ น้องสูน น้องเขียดบ้านโฮงละปูน เอาหน้าบุญไปเถิงไปฮอด ขอบคุณป้อน้อยป้อนาน บ่ว่าต้าคำ บ่ว่าเมืองฮอด เอารถนำมาจุมาจอด นักไปนักปอดเจียงใหม่ละปูน ตี้จริงผามซอจัดกว้าง อี่แม่เฮามาเซาะตี้อยู่แดด เอ็นดูเปิ้นนะ ศพเตี้ย แม่เตี้ยเอาหน้าบุญไปเปี้ยแผวบ้านดงต้องปูน ทำบุญหื้อได้ฮับผลบุญนะ ได้ลงทุนนะ ขึ้นลำต๋ามสร้าง ต้มหมากหนุ่ม วังจ๋ำปา คณะศรัทธาจ้วยเหลือเผื่อกำ จิมละน้อง ก็คณะศรัทธามาจ้วยเหลือเผื่อกำ เฮาจะยกตี้ต่ำเอาไปตำตี้สูง วันนี้เจ้าภาพเปิ้นจะได้ทำบุญ ขอขอบคุณตึงสายน้องสายปี้ เอารถไปจอดบ้านของป้อชัย แม่ยุพินเปิ้นใจ๋บานใจ๋กุ้ย ตึงบ่ว่าแจ้งซึ่งแจ้งปี้ วันนี้จะขอขอบคุณ ตี้จอดรถเหมาะล้ำวันนี้ ย้อนว่าแจ้งซอเฮาได้มายัง ส่ำว่าข่วงบ้านมีแผวเก๊าบ่านุน กึ๊ดฮอดแม่ยุพินเปิ้นมีบุญ เปิ้นได้ทำบุญ ทำบุญคืนบ้าน ปายบ่ปอเจ้าป้อเหมือนกั๋น เจ้าป้อ 40,000 ได้ฮักษาหลายหลัง จิมและน้อง ยกมือสร้างเจ้าป้อ 40,000 นะ บ่คิดนะเป๋นอื่นนะ ตึงบ่คิดเป๋นไก๋ บทเก๊าจะได้ซอถวาย บอกแผวว่าเจ้าเด่นเจ้าตี้ เสื้อจองเสื้อบ้าน เสื้อวัดเสื้อวา เตวบุตรเตวดาฮักษาโลกนี้ จะไหว้เต๊าตังสี่ เจ้าเด่นเจ้าตี้ ท้าวเวสสุวรรณ ปกปักฮักษาทีมงานจ้างปี้จ้างซอนะเจ้า ก็ขอหื้อร่ำหื้อรวย หื้อได้ถูกหวยตี้นึ่งสองสาม หื้อฝันแม่นๆ ท้าวเวสสุวรรณ จะมาจ้วยงานนะ กิ๋นหวานตานต้ม ได้หันหน้าหันต๋า เปิ้นปากั๋นมานั่งเซาะยืนซะ อะหยังนะ ลูกคอ และน้อง ก็เปิ้นปากั๋นมานั่งเซาะยืนซอง พ่องเอาผ้ามาล้อมแดดส่องตังหลัง โอ้ จะขอขอบคุณคณะกรรมการ จ้วยกั๋นออกก๋ำลัง จ้วยกั๋นก๋างผ้าเต็นท์ เพราะว่าก๋านงานบ้านเฮาม่วนใจ๋ เยียะก๋านหลายก๋ายเป๋นเล่น ผ่อป้อบ้านจ้วย กั๋นก๋างเต็นท์ เปิ้นอะหยังมาเก่งงานเฮา แม่อุ๊ย แม่อุ๊ย ขึ้นมอดเจือกกำมา เปิ้นก๋างเต็นท์ได้สบายสบาย เพราะแต่ก่อนขึ้นลำไยเหมาเนาะ เต็นท์หนักก็ก๋ายเป๋นเบา บ้านเฮามาจ้วยกั๋นอ้าง เต็นท์มอกหลังสองหลังจะไปเยียะอะหยังแม่อุ๊ยเปิ้นนั้น โอ้ ก้าป้อจายเปิ้นสบายมาก ป้อเฒ่าป้อจ้างขึ้นลำไยเนาะ แลเนาะ ขึ้นลำไยเฮงไอ้ก็เสี้ยง อันเรื่องขึ้นเตียงขึ้นเป๋นประจ๋ำ ขึ้นบ่ได้ อี่น้องแจ่มจันทร์กว้างบ่เกยจาม มันเลยบ่ใค่ซ้ำ วันนี้มีก๋านดาปอยไอ้มาผ่อมากอยเป๋นหมู่บ้านตั๋วอย่าง ขอขอบคุณคณะกรรมก๋าน เอาเต็นท์มาบังก็เอาเต็นท์มามุง เพราะว่าบ้านเฮามีความสามัคคี กลุ่มสตรีจ้วยกั๋นเกื้อหนุนนะ วันนี้ซ้ำเป๋นงานบุญ ได้ลงทุนกลุ่มสตรีแม่บ้าน จ้วยกั๋นเป๋นแม่ครอบแม่ครัว ตึงเมียตึงผัวจะจดแผวเบี้ยกาจ้า บืดก่อนเน่อ ต๋อนเจ๊าจะไปกิ๋นนักเน่อแม่บ้านเน่อ เพราะว่าเป๋นงานของป้อยอดใจ๋เปิ้นสปอร์ตเปิ้นตึงบ่หนี ไปบ่ปอก็ป้อเลี้ยงเฒ่าวี ก๋านงานเปิ้นมีเปิ้นเป๋นเจ้าภาพเก่า แฟนฮักของแม่เลี้ยงดาวเรือง บ่กั๋วเสี้ยงบ่กั๋วเปืองเน่อจายกู้เฝ้า พร้อมกับลูกหลานต้านเต้ามีแผวตุ๊หมอน้องเนย นี่ อันนี้ก็ลูกก็หลานเปิ้น สาธุ มีแผวตุ๊สหรัฐ จะอู้นักๆ สูจะไปทำเฉย ตุ๊ปี้หมอ พร้อมกับน้องเนย อี่แม่จะขอเกยเปิ้นเป๋นตุ๊เป๋นเจ้า เปิ้นเป๊กตะวาเน่อปี้ไอ้สิงห์คำ เพราะเปิ้นเป๋นหลานของเจ้าภาพเก่า จิม ได้ฮ่อมกั๋นแล้วเฮา ตุ๊ปี้สหรัฐหรือตุ๊หมอ บึดอาจ้างซอผมจะขอควันธง ว่าวันนี้มันอะหยังมาเปิงอะ บึดจะได้ควันธงคน 200 บาท โอ้ ปืนบ่เต็มแรงบ่ได้ล่าเดินดง เงินบ่เต็มถงบ่ได้ไปใจ๋กาด วันนี้ใจ๋ดีขนาด ฮ่ำแผวเจ้าภาพเจ้าปอย ช่วงก๋างพรรษามืดมืดบดบด แต่ว่าฝนก็ตกสอยๆ สายใต้เปิ้นจะมีงานปอย ไอ้มากึ๊ดกอย คนแก่คนเฒ่า ป้อยอดนามสกุลชัยยา อันนี้แล้วกา คือเจ้าภาพเก่า จิม ละเนาะ ก็ป้อยอดชัยยาเป๋นเจ้าภาพเก่า ลูกหลานต้านเต้าตึงบ่ลบตั๋วนี้ มีแผวอ้ายทวี กับตึงดาวเรืองปี้เจ้า ปี้ดาวเรืองหรือว่าปี้นี้ ฐานะเปิ้นเป๋นลูกเป๋นเต้า จะได้ตานของตานเข้าหื้ออี่แม่บัวแก้วชัยยา พร้อมกับปี้วิไลแหมคนแต๊เล่า จะบอกกู้เฝ้าอ้ายฟังนักหนา ตานหานางวิไลชัยยา คนนี้แล้วกาอายุเปิ้นตึงสั้น จ้างซอเฮาอย่าซอกั๋นไป ฮ่ำแผวปี้วิไลแหมคนนึ่งนั้น จิม เปิ้นจะตานครั้งนี้ ฮ่ำแผวปี้วิไลก็ตระกูลชัยยา เปิ้นก็ได้ลาเถิงแก่ความต๋าย ตึงจะฮ่ำจะอธิบาย จะได้บรรยายกับแจ่มจันทร์กู้เฝ้า สามหลังเปิ้นได้แป๋งเฮือนตาน เปิ้นได้ตานอาหารและข้าว ตานหากะตึงหนุ่มตึงเฒ่า ตานหาแผวปี้วิไล จะตานหื้อป้อธวัช ได้ดับหมดลมหายใจ๋ ลูกน้อยก็มีความห่วงใย อาลัยหาตังป้อเจ้า วันนี้จะอุทิศไปหา ได้แต่งได้ดาครัวตานนี้เล่า จิ่มมีหลายนักลำ แป๋งเฮือนตานสามหลังจัดใหญ่ ได้เอาใจ๋ใส่ครัวตานนักหนา เปิ้นซื้อพร้อมๆ แผวยุกแผวยา แผวเสื้อผ้าอาภรณ์ผืนใหม่ ตึงบ่หื้อมันเก่ามันหมอง แป๋งบ้านแป๋งจองซื้อครัวตานใส่ ซ้ำซื้อเอาครัวใหม่ๆ ซื้อเอามาใส่เฮือนตาน โอ้ เฮือนตานเหมาะ ทรงไทยก็มี ทรงโมเดิร์นก็มี ซ้ำว่าแป๋งเฮือนตานเป๋นทรงโมเดิร์น บ่ละหื้อคนตี้เฮาได้หัน สำหรับเฮือนนี้จะบอกหื้ออ้ายฟัง เปิ้นจะตานหาวิไลปี้เจ้า ปี้วิไลเปิ้นได้จากลา บุตรีปุตตาก็อาลัยคำเจ้า จิ่ม แลเนาะ บุตรีบุตตาก็อาลัยคำเจ้า ตานน้ำมาตานข้าว เปิ้นว่าสรรพสิ่งของ ตานไปหมด เสื้อผ้าอาภรณ์ สลีตี้นอน ซื้อเอาของใหม่ๆ ผ่อตี้ได้พับนะ ซื้อกาดพัดนะ อี่นายน้องไพ เสื้อก็ใหม่ สิ้นก็ใหม่ ซื้อไว้กาดพัดนะ จ่อมต้อง ครัวกิ๋นครัวตานเปิ้นบ่หื้อได้ขาด ซื้อตึงสาด ซื้อตึงหมอน ตานปัจจัย ตานเงินทองก็สลีตี้นอน ตานจองตานบ้าน เสื้อผ้าอาภรณ์ ข้าวต้มข้าวหนมมา บุญกุศลจะได้เติมกำ จิ่ม แลเนาะ บอกว่าบุญกุศลตี้ลูกเต้าแต่งคิด จะได้อุทิศหาผู้ตี้ต๋าย อี่แม่บัวแก้วอยู่ไหนก็ขะใจ๋ ขะใจ๋มาฟังซอฟังจ๊อย แม่บัวแก้วนามสกุลใจยา วันนี้แล้วกาจะเจิญแม่ได้ แม่มาฟังซอฟังจ๊อย จ้างซอเขาได้มางาน เพราะว่าแม่บัวแก้วเปิ้นได้พลัดพราก มีพยาธิมาติดต๋ามต๋อนตี้แม่เจ้าเขามรณัง อายุเปิ้นยังบ่แก่บ่เฒ่า ต๋อนนั้นอายุ 67 ปี๋ หมอกปอดีก็ยังบ่เฒ่าแก่คราว 60 ป๋ายเนาะ จิ่ม ต๋อนแม่ต๋ายปี๋นั้น 67 ปี๋ เอ็นซีขาดเสี้ยง สังขารฮู้เงี่ยงอภัทรไกว ก่อนว่ามีเกิดจะต้องมีต๋าย น้ำลมดินไฟหมดเมี้ยน ขาดเสี้ยงอินทรีย์ มันจะหนีไปหมดเสี้ยง ของอี้มันก็ต๋ายหมดเมี้ยน ตึงบ่ว่าคนจนคนรวย ตุ๊กเกิดตุ๊กต๋าย ตุ๊กชราแก่เฒ่า อ้ายเขาบ่ได้นิ่งเฉย ตุ๊กมาตึงคนจน ต๋ายตึงคนรวย จะได้กิ๋นตานตวย ตานจองตานบ้าน เกิดแก่เจ็บต๋าย มันธรรมดา กษัตริย์ราชาก็หนีบ่ได้ทั้งนั้น จิ่ม แลเนาะ ก็มนุษย์คนเฮาตี้อยู่ในโลกนี้ ตึงน้องตึงปี้ก็ตึงบ่ป๊นความต๋าย บางพ่องก็ต๋ายเป๋นหวัดเป๋นไอ ไข้หวัดใหญ่และอัมพาตจับใส่ บางคนก็รถจนนักหนา บ่ตันได้เข้าโฮงยาเด็ดขาด เปิ้นว่าก๋านต๋ายนี้คือก๋านพลัดพราก มัจจุราชบ่เว้นใผสักคน แต๊นะ บ่เจื้อไปแอ่วผ่อโฮงยาเต๊อะ เข้าอย่างใดก็มี ธรรมดาปี้น้อง มันมาเดือดร้อนเรื่องตี้เรื่องหน จับบางพ่องก็รถคว่ำรถจน ก๋างถนนเนาะปี้น้องจาวบ้าน เปิ้นฮ้องว่าก๋านมรณาเป๋นเรื่องธรรมดา หนีบ่ได้สักจั้น จริงแลเนาะ คนจ๋นคนรวยบ่ช้าก็มวยมรณา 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 คนจ๋นคนรวยบ่ มันไปอย่างใดอะเพลงนี้แก้ม กูลืมแล้ว ยังบ่กึ๊ดเจ้ากั๋นพ่อง อี่แม่มันว่าอย่างใดก่อ สมองเขาตื้บอะ โอ้โห อันนี้ขอกิ๋นน้ำมันตราป๋านักๆ เน่อ โอ้ สมองมันเริ่มฝ่อไปเลยแม่ ไอ้กิ๋น เอ้ย น้ำมันแหมยัง น้ำมันหยัง น้ำมันตับไฮ ปากแห้ง กิ๋นแล้วใค่หลับ ฮ้องเพลงอะหยังอย่างอั้นน่ะ ว่าตี้เก่าติ๊กๆ อะ บ่ไปตังหน้าสักเตื้อ มันเป๋นเพลงเก่าอะ เอ้ย คนจ๋นคนรวยบ่ช้าก็มวยมรณา หอมว่าจะไมค์ทองคำเป๋นเรื่องละ ได้ละ บ่ได้ละ ก้าวขึ้นเวทีก็ตกรอบละ โอ้ สะดุดซะหั้นละ อ้าย เฮาจะอู้เรื่องความต๋ายเนี่ย มันตึงมี ก้าตึงวันเนี่ย มันจะกี่ร้อยศพปันศพ บ่ฮู้อี่แม่เนาะ เฮาอยู่บ้านเฮาตึงวันนี่เหมือนบ่มีใผเป๋นหยังลูก อย่างอ้ายว่านะ มันไปโฮงยาไปผ่อเต๊อะ มันตึงปะโธ่ อย่างใดก็มีหั้นหมด มันเป๋นธรรมดา แม่นละ พ่องก็แต่งต๋าย พ่องก็แต่งบ่ต๋าย หยัง ไฮโล มันมาคนละเรื่องอ้าย โอ้ เสียดายจิ๊นทอดเฮ้ย อันนั้นแต่งเล่น บ่แต๊ เสียดายจิ๊นทอด อันนั้นต๋ายบ่แต๊ เสียดายของกิ๋นข้าวงายอ้ายน่ะ อ๋อ บ่ต้องเสียดาย บ้านนอก เฮาจะอู้เรื่อง อันเนาะ เจ้าภาพเนี่ยเปิ้นมีใผพ่อง บ่าเดี่ยวเนี่ย บ่าเดี่ยวนี้บ้านอ้ายอยู่ใก้ เดี๋ยวจะถามอ้ายดีกว่าเนาะ ฮะ ก็เปิ้นเอาจ้างซอมาต๋ามล็อกนี่แม่ จ้างซอนี่นะ บ่เปลี่ยนกั๋นถามหรอเนาะ บ่เปลี่ยนกั๋นถาม เปลี่ยนกั๋นตอบอะ บ่าเดี่ยวนี้เจ้าจะเป๋นคนถามอ้ายเนาะ อ๋อ เปลี่ยนกั๋นถาม อ้ายก็จะถามเหมือนกั๋น เงินหมื่นจะได้เมื่อใด เออ อ้ายนี่วะ อ๋อ ตึงติดต๋ามขนาด โอ้ เจ้าบ่ฮู้ตวยเรื่องอันเงินหมื่นเงินแสน เรื่องเงินเดือนเงินดาว มันนั้นเจ้าบ่ค่อยฮู้เรื่องอ้าย บ่าเดี่ยวนี้จะอู้เรื่องงานซอเฮาเนี่ย ครับ เออ ว่าป้อยอดเปิ้นเป๋นเจ้าภาพ ตึกเฮาห้อม ตึกแม่บัวแก้วอะ เฮาห้อมก้า แล้วเฮาใค่ฮู้ว่า เออ ญาติมิตรปี้น้องลูกหลานตานเต้าเปิ้นมีใผพ่องอีกอะ ครับ มันมีสองตระกูลเนาะ เจ้า ครับ ก็ได้จะ อันนั้น ห้อมเนอะ กะ เออ ใจ๋เย็นๆ นะป้อยอดเนอะ เจ้านี่ก็ใจ๋บ่เย็นละ เพราะว่าแดดส่องหงีบเจ้า ยังแขวนละ เออ เดี๋ยวขยับมาตางเพเหมือนกั๋น อันผามซอเนี่ยมันกว้างตึกอี่แม่ แล้วเฮาไปอยู่ตางปู๊นนะ ตางเพบ่ได้หันกั๋นเนาะ เจ้า แล้วหาเบิ้นก่อน เจ้า หาเบิ้น อันตี้เปลี่ยนเฮา โอ้ จะไป เดี๋ยวก่อนนะ เพเฮา มันบังความหล่อกูอีกเฮ้ย จะ โอ้ หัวตางเพเปิ้นบ่ได้หันนะอี่แม่ บ่ได้หันหน้าผม ไปกิ๋นข้าวตอนบ่ลำนะ แต่เนาะ เนาะ จะไปเตะของเปิ้นกั๋นเนาะ อ้ายจะซอตวย อ้ายจะก๋ำตวยอะ อ้ายสิงห์คำ ห้านี้หล่อไปไหม เปิ้นอุตส่าห์ โอ้ย เปิ้นอุตส่าห์แป๋งมาเนี่ย เปิ้นเปีย เปิ้นทักเนี่ย บ่ใจ้ซะหน่อยนะ อันนี้เปิ้นฮ้องว่าเป๋น โอ้ ฝีมือเนี่ย ภูมิปัญญาของเปิ้น โอ้ จะไปเตะ จะไปลุของเปิ้นเตื้อ บ่ได้ห้อมผามสักหน่อยเตื้อ ฟังคุยเตื้อ กว่ามันจะเป๋นผืนแต๊ แต๊ก่ะ โอ้ ปะโธ่ นี่ เฮายังบ่ได้สักหน่อย บ่ได้สักเหลี่ยมสักลาย ห้ามคุย ห้ามเตะ ห้ามลุของเปิ้น เอา บึดจะขอได้ก่ะ อ้ายขอเต๊อะ ตี้เปิ้นเปียเนี่ย ไปหยัง อ้ายจะเอาหยิบแป๋งสาด เอ็นดูล้ำต๋า แป๋งสาดปั้นตั๋วก่ะ บ่ใจ้ อันนั้นต๋ายแล้วนะ คุยเอาไว้นอนเย็น อ๋อ อี่นี่มันอู้บ่เข้ากั๋นเฮ้ย ก็เดี๋ยวว่าเอาแป๋งสาดปั้นตั๋ว มันเหมือนสักกะลาเนาะ ใผอู้เข้าบ่เข้าบ่ฮู้บ่าเดี่ยวเนี่ย เออ เป่าปี๊บอะ เออ อ๋อ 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 จ้ะ โอ้ ใจ๋เย็นๆ หล่อ หล่อ โอ้โห หน้าจุ่ม โอ้โห หน้าอย่าง ส.ส. นี่ ใจ๋เย็นๆ ก่ะบ่า คนจ๋นคนรวยบ่จ๊าก็มวยมรณา คนดีคนบ้าบ่จ๊าก็ต๋ายเหมือนกั๋น แต่ใจ๋เฮาเป๋นศีลเป๋นธรรม ดวงวิญญาณจะสู่สวงจั๊นฟ้า ก่อนเฮาจะหนีก๋านต๋าย ตึงบ่ได้เนาะปู่ลุงแม่ป้า ต๋ายกั๋นหมดบ้านเปิ้นบ้านข้า จะไปสู่จั๊นฟ้า ละเมืองบน มีป้อยอดนามสกุลชัยยา ตั๋วข้าจะอู้หื้อเหตุผลนะ มีลูกข้าจะหลายคน บุญกุศลตานหาแล้วเจ้า ห้ำหมดนะลูกบ่าวลูกสาว แป๋งใจ๋แงวๆ โต๊ะเจ้าภาพเก่า จิมละน้อง ก็ป้อยอดแฟนแม่บัวแก้ว เฮาห้ำแหมแล้ว ป้อจะไปง่อมใจ๋ ซ้ำว่ามีลูกมีอี่ปี้วิไล กับตึงดาวเรืองตี้เป๋นลูกคนหล้า ปี้ดาวเรืองหรือแม่เลี้ยงนี บ่เดี๋ยวนี้บ่หื้อใผโต๊ะใผด่า ซึ่งว่าเปิ้นเป๋นลูกหล้า จื้อแต่ว่าดาวเรือง โอ้ จื้อเล่นน้องนี แม่เลี้ยงนี ปี้วิไลนี้เป๋นลูกคนเก๊า หมายจะบอกกู้เฝ้าจะไปฟั่งฝืดฟั่งเคือง คนตี้สองก็คือปี้ดาวเรือง เปิ้นเป๋นลูกของอี่แม่บัวแก้ว ลูกของป้อยอดจายา คนนี้กาตี้ห้ำเปิ้นแหมแล้ว จิม มีสองคนปี้น้อง ซึ่งเป๋นกะลูกตับลูกต๊องส่ง คนปี้น้องซ้ำเป๋นผู้หญิง อยู่บ้านติดกับน้ำปิง ลูกกะแม่ญิงตึงกู้ ยังมีแผววิไล ดวงวิญญาณจงมาสู่ จ้างซอตึงบ่ได้ลบหลู่ หื้อวิญญาณมาสู่ ฮับเอาครัวตาน พอมากับมาดาวเรือง แม่เลี้ยงนีเปิ้นก็เป๋นเศรษฐี มั่งมีสมหวัง หุมก๊าหุมขาย หุมกิ๋นหุมตาน แป๋งบ้านเหมือนวังแต๊กาว่าอั้น เปิ้นก็จ้างก๊าจ้างขาย ก๊าลำไยปี๋แล้วได้ 3 ล้าน จิม และน้อง ก็ไปก๊าลำไยกิ๋นเป๋นตะกร้า จะบอกปี้ข้าบางห้องก็ไปฮับเหมา โรงเปิ้นก็มีซื้อลำไยเฮา ลูกจ้างปี้เจ้านี้ก็มีหลายลำ มีรถไปเหมาบ่าลำไย ส่วนใก้ส่วนไก๋บ่กั๋วหยังสักอย่าง เพราะว่าปี้เขาเป๋นคนหมั่น ตึงบ่ว่าป้อเลี้ยงทวี สำหรับอ้ายทวีเปิ้นคนหนองอาบจ๊าง ใจ๋เปิ้นกว้าง เปิ้นบ่เกยหนี คนนี้จื้อป้อเลี้ยงทวี ก๋านงานเปิ้นมีจะกึ๊ดล้ำต๋ามสร้าง บ่าเดี่ยวมีก๋านมีงานพร้อมกับลูกกับหลานจะกิ๋นตานใหญ่ลอง จิม และน้อง อยู่หนองอาบจ๊างบ้านเก่าอ้ายทวี เปิ้นก็มีกู้สร้างกู้สม อ้ายก็ตึงว่าตกลงว่าจะเอาคารม อ้ายจะเอากำปาก อ้ายจะมาฮ่ำก๋าน อ้ายจะมาฮ่ำงาน จื้อเสียงเรียงนาม ลูกเจ้าภาพ บอกว่าหลานเหลนก็มีนักขนาด เพราะว่าเจ้าภาพจัดก๋านจัดงาน ป้อเลี้ยงทวีเปิ้นอยู่หนองอาบจ๊าง จิตใจ๋เปิ้นก็กว้างก็ขวาง ก๊าขายเปิ้นเป๋นคนขยันจะกึ๊ดกิ๋นดาตาน หาป้อเจ้า อี่ป้อเปิ้นต๋ายเมื่อใด เปาะอธิบายตั้งป๋ายฮอดเก๊า จิม และน้อง สำหรับอ้ายทวีเปิ้นก็ได้อ้างอยู่หนองอาบจ๊าง ตึงบ่หื้อหายสูญ มีแถมแม่เสา คำมามูลเป๋นนามตระกูลของตังแม่ฮัก เพราะว่าแม่เสา คำมามูล คนนี้เปิ้นเป๋นเมียอี่ป้อทวัด จ๋ำเป๋นได้เอ่ยไปแผวประวัติ อู้เถิงความเก่าความเดิม วันนี้แม่เสามาก่อเจ้า แม่เสามาก่อ อ๋อ แม่เสาลูกหนองอาบจ๊าง แจ้งซอบนฮ้าน เฮาจะขอสรรเสริญ เฮาจะขออู้เรื่องเก่าเรื่องเดิม แม่เสาคนใดขอสวัสดีเจ้า ยกมือ ยกมือเหมือนกั๋น เปิ้นนั่งหน้าเฮือนตาน เปิ้นก็เป๋นเจ้าภาพเก่า เนี่ย ถ้าเฮาบ่เอ่ยแหมเปิ้น เฮาก็บ่ฮู้จักนี่แม่เนาะ แลเนาะ สวัสดีแม่เฒ่า เฮาขอ 200 เอ๊ะ อะไร บ่นึกว่าเจ้าซก อีแจ้มึงไปยู้กูบ่ กูบ่ใจ้อายุ 20 ป๋ายนะ โอ้โห กระดูกเฮาปอล้านเว้ยแม่ ลืมไปอ้ายเอ๋ย หมอแม่ก่อนมานวดเฮากำมา เอ้า ปวดปั๊บ โอ้ เฮาลืมไป แอวเฮากดไปแล้วบัดนี้น่ะ มือเฮาหม้อ มือหม้อไอ้แม่เอ๋ย ปะ โอ้ย อะไรแม่ โอ้ มันยู้แฮงว่ะเนี่ย ปิ๊กไปบ้านเมียเฮาจะจ๋ำได้วะเนี่ย อ๋อ อย่างนี้เหรอ มันไปยู้เกินไงแจ่ม ขนาดเจ้ายู้ กูมันเฒ่าอะ 60 ป๋ายแล้วนี่เอ้ย เอาจังปี บีบก้นหื้อกูกำ เออ บีบแอว ดูกมันหื้อพลอย ดูกมันหื้อพวกเลยแม่เอ๋ย โอ้โห เนี่ยมันเป๋นแต่มันกะซออะหยัง ปะตึงว่า ตั๋วซอเมื่อเจ๊าอะ ซอหื้อมันมีสาระ ซอหื้อดีๆ กะ อันนี้หันเจ้าภาพก็ขอสตางค์ ขอสตางค์อะ เอา กั๋วแม่เฒ่า มันจะปิ๊กหนองจ๊างไงก่อนไง มันจะปิ๊ก เอาหื้อต๋อนเจ๊านี่ก่อนแม่ บึดเตื้อลืมเนี่ย ไปปิ๊กเนี่ยหยัง เปิ้นจะ เออ พอเถิงบ้าน เออ กูลืมเอาตังค์หื้อจ้างซออะ เอาหื้อต๋อนเจ๊าเนี่ย เปิ้นจะปิ๊กเนี่ยหยัง เปิ้นจะตานอยู่ ปะโธ่ เออ แต่ว่าเปิ้นก็แห่อัน เปิ้นอะไปเป๊กหลานเปิ้นเนี่ย เนี่ย ตุ๊เจ้าเนี่ย อ๋อ ตุ๊หมอเนี่ย เปิ้นเป๋นตุ๊ป้ายแดงนะ จะบอกหื้อ เนี่ย เปิ้นเป๊กตะวานี่ เนี่ย สหรัฐนี่นะ ตี้เอาซอ 2 วันเนาะ อยู่ไก๋นะ ตุ๊สหรัฐ มันจะเกิดเมืองไทยด้วย บ่ใจ้ จื้อเปิ้นบ่ได้ อ๋อ จื้อมัน อ๋อ จื้อเปิ้นว่า จื้อบ่ได้ สหรัฐ คันนี้ว่านั่งเครื่องบินไปเกิดสหรัฐเว้ย ใจ้ได้ จื้อเล่นเปิ้นว่าหมอ อ๋อ เจ้า น้องหมอหรือว่าอ้ายหมอ แต่บ่าเดี่ยวนี้เปิ้นไปเป๊ก เปิ้นเป๊ก 7 วัน ทดแทนบุญคุณของป้อแม่ ละป๋ายบ่ปอ เปิ้นจะได้ไปเกณฑ์ทหารเนาะ ไปรับราชการ มันก็เหมือนว่าอั้น นี่ เนี่ย ถือว่าเปิ้นได้อานิสงส์ ได้ก๋านกิ๋นก๋านตานบุญกุศลนี่ได้หลายจั๊นหลายขั้น ตานหาแม่อุ๊ย ตานหาป้ออุ๊ยตังป้อแถม ตานหาแม่อุ๊ยตังแม่เนาะ ตานหาป้าเปิ้น ไปปอเปิ้นเป๊กแหม อยากได้อานิสงส์หลายจั๊นสำหรับตุ๊หมอ นี่ โอ้ แม่นละ แล้วก็ คือแล้วอกแล้วใจ๋ แม่นละ ดวงวิญญาณจะได้หันผ้าเหลือง เออ จะได้มาฮับครัวกิ๋นครัวตาน ผ้าเหลืองเนี่ยจักจูงเอาดวงวิญญาณขึ้นสู่จั๊นฟ้าปู้น นะ สู่ซอดีๆ สู่ฟั่งๆ ขอสตางค์ตั๋ว เออ บ่หื้อเต๊อะกะ เนาะ เป๋นหยังเนาะ อุ๊ยสาวเนาะ เออ สักบ่ายโมง สักบ่ายโมงเกิ่งก็ได้เนาะ เออ ผมจะบ่หลับเตื้อ มันตึงนักหนานักแก่แต๊นะ อ้ายนี่นะ อันเรื่องอื่นมันตึงบ่จ๋ำ อี่แม่ บ่จ๋ำมันซอเรื่องอันนั้นอันนี้นะ กะเดี๋ยวมันลืมละ ตี้ขอสตางค์ในก่อนเปิ้นน่ะ นี่นะ ประวัติแม่อุ๊ยสาวแล้ว อ้ายฮู้หมด ไปอยู่หนองจ๊างนะ อ้ายฮู้ ฮู้อีกได้ เออ ต๋อนนั้นนี่แม่เกิดเนาะ เออ แม่สาวเนี่ย เปิ้นเกิดวันติ๊ด ได้โดนละ กะเดี๋ยวเฮาจะยู้แหมเก่า เฮาจะยู้มันเบ้วเหลือเก่านะ เอาว่าใหม่ ว่าใหม่ ซอดีๆ เอาว่าแม่สาวเกิดวันติ๊ดอีกว่ะ แม่สาวเปิ้นก็นั่งอะตังหน้า ตั๋วข้าก็ได้ฮู้ได้หัน อันตี้เป๊กนี้ก็คือหลานบุญกิ๋นบุญตานตุ๊สหรัฐ ฮ้องก็ฮ้องว่าตุ๊หมอ ตุ๊หมอ จ้างซอดีใจ๋แต๊ตั๊ก บวช 7 วันเป๊กอยู่ในวัดสหรัฐ ตุ๊ก็จึงงาม หลานแหมคนจื้อว่าน้องเนย ได้มาเกยได้มาตั๊กมาถามจื้อสหรัฐ ตุ๊จื้องาม เลวอลังถามมาแจ่มจันทร์กู้ท่อง จื้อแต๊บ่ได้เฉยเมย จื้อแต๊น้องเนย บอกมาพร่ำพร้อม เจ้า น้องเนยนี่เปิ้นเป๋นลูกคนแรกของปี้นีนะเจ้า สำหรับน้องเนยลูกสาวคนแรก ตึงบ่ตกต่ำจ๊า เฮามาฮ่ำตวยกั๋น ซ้ำว่าจื้อแต๊ว่าศศิกาญจน์ จะบอกอ้ายฟังเปิ้นซ้ำเป๋นลูกหล้า ฐานะเปิ้นนี่เป๋นลูกเป๋นหลาน ตึงบ่มีหยังหื้อป้อแม่ได้ด่า ฮ่ำเติงหลานเก๊า ฮ่ำเติงหลานหน้า ปี้ข้าก็จงได้ฟัง ศศิกาญจน์ ครับ จื้อว่าศศิกาญจน์หรือว่าน้องเนย บ่หื้อทำเฉย เฮาได้ฮ่ำตวยกั๋น ฐานะว่าเปิ้นนี่เป๋นลูกเป๋นหลาน จะได้ดาตานแป๋งจองแป๋งบ้าน ก ฮ้อมตึงหลานเปิ้นเป๋นเจ้าของงาน จ้วยกั๋นตุ้มกั๋นกำ จิม แลเนาะ ฮ้อมมาตึงป้อยอด อาจารย์ยา เปิ้นว่าความมาเป๋นมา เปิ้นก็เป๋นเศรษฐี มีลูกกะดาวเรือง หรือว่าน้องนีฐานะตึงดี เปิ้นจะตานกึ๊ดสร้าง วันนี้ตานบ้านสำลัง ม่อนอะหยังสวยงามเจ้นลำ ตานตึงปากกะตึงข้าวตึงน้ำ เสื้อขาวเสื้อดำ เปิ้นได้ดาตาน น้องอาบจ้างมาแผวก็แม่สาว กึ๊ดเถิงคาวฮีตเก่าฮ้อยหลัง กึ๊ดแล้วน้ำต๋าปอปัง แม่นั้นได้เลี้ยงลูกเลี้ยงเต้า ผัวฮักดับจิตต๋าย โศกเศร้าเสียใจ๋ อาลัยคำเจ้า จิม แลเนาะ ก็วันนี้มาแผวปี้น้องน้องอาบจ้างเฮา จะขออ้างตึงลูกตึงหลาน ไปบ่ปอจะกึ๊ดกิ๋นดาตาน แป๋งเฮือนงามไว้หื้อป้อเฒ่าวัด สำหรับป้อเฒ่าวัดกับตึงแม่เสา เปิ้นมีลูกมีเต้าสองคนแต่ตัก อี่น้องแจ่มจันทร์จะฮ้อมแผวป้อวัด มีแผวปี้วรางธนา อันนี้เป๋นปี้เก๊าของไอ้ทวีนะเจ้า อ๋อ แม่เลี้ยงวรางธนา หรือว่าแม่เลี้ยงน้อย จ้างซอจ้างจ้อย ตึงบ่หื้อตัณหา เฮาจะขอเอ่ยแผว เจ้าภาพแต๊กา จื้อว่าวรางธนาดังอั้น เปิ้นมาก็เจ้า เปิ้นนั่งตี้ไหน นั่งใก้นั่งไก๋ก็เจ้าภาพแหมนั้น แม่สาว แม่สาว ลูกอี่แม่มาว่ะ ลูกแม่ญิงอะ ปี้หน่อยมาก่อเจ้า มีไหนเจ้า โอ้ หวัดดีเจ้า ปี้หน่อย ฮัลโหล วรางธนา ฮัลโหล เสื้อสีม่วง ตั๋วข้าได้ฮู้ได้หัน เตียวหันหน้าต๋าก็จาดงาม ไอ้ได้หันเสื้อลายสีม่วง ได้หันหน้าหันต๋า อู้จ๋าเปิ้นก็ตึงเป๋นส่วน อู้ก็ม่วน จ๋าก็ม่วน เสื้อสีม่วงนี่อะหยังมางาม นี่เปิ้นเป๋นปี้เก๊าของไอ้ทวีนะเจ้า เนี่ยเฮาได้ฮ่ำเจ้าภาพเจ้าปอยเนาะ ซ้ำมาเป๋นลูกต้องสองคนปี้น้อง เปิ้นก็ฮักแป๋งกั๋น แม่ญิงกับป้อจาย มาอู้หื้อฟัง มีตึงลูกเก๊า มีตึงลูกหล้า ลูกแม่ญิงกับลูกป้อจาย ซ้ำได้ก๋ายเป๋นลูกกำพร้า หยังไห้กะ ง่อม ง่อมมาไป ง่อมมาประวัติ บอกว่าเปิ้นก๋ายเป๋นลูกกำพร้า ก็ไปอยู่จั๊นฟ้า ก็ไปอยู่สวรรค์ แต่เจ้าไอ้ทวีเปิ้นบอกแจ่มจันทร์ ต๋อนป้อเฒ่าวัดเปิ้นได้ดับจิตจาก ไอ้ทวีก่ำลังได้ 3 ขวบป๋าย อ๋อ จะบอกสายใจ๋เหียเป๋นเด็ดเป๋นขาด ต๋อนอี่ป้อเปิ้นได้ลาจาก อ้ายยังบ่ฮู้เรื่องฮู้ราว 3 ขวบป๋ายอยู่ น้อยอยู่เนาะ ต๋อนนั้นไอ้ทวีเปิ้นก่ำยังน้อย ปี้น้อยยังบ่ตันเป๋นสาว ยังบ่ปอฮู้เรื่องฮู้ราว ซ้ำว่าเถิงคราวป้อเฒ่าวัดดังอั้น อุบัติเหตุมาเกิดเนาะนาย ตึงบ่จ้างเยียะได้ ปี้น้อยหลายลำ จิม ต๋อนเปิ้นเสียต๋อนนั้น ต๋อนนั้นทวีอายุก็ 3 ขวบปะนะ ฮักกะนะ ว่าปะเปิ้นว่า 3 ขวบป๋าย ซ้ำอี่ป้อหมดลมหายใจ๋ ซ้ำมาต๋ายตัดได้กั๋นนี้ ป้อต๋ายโดยโรคอะหยัง แจ่มจันทร์ก้อยไข่ก้าวจี้ แกะก้อนไก่สักไส้ตี้ตี้เหมือนห้า บ่จี้เอายองถ่านไฟแดง เอ๊ะ มันจะผ่านมาได้ประมาณเป๋น 50 ปี๋แล้วกะหา เนาะ เปิ้นก็จะได้ทำบุญ เสี้ยงเงินหมื่น เสี้ยงเงินแสน ต๋อนเจ๊าลวดแผ่วต๋อนแลง เจิญแฟนๆ ตกเหนือออกใต้ อี่ป้อได้ดับจิตต๋าย ตัดตี้ในดงไพรป่าไม้ จิม ต๋ายไหนบ่ฮู้ แต่เจ้าอ้ายทวีเปิ้นได้เอ่ยอ้าง กู้ข้างเจ้าก็จื้อก็จ๋ำ เมื่อสมัยก่อนไหมจะบอกหื้อฟัง ป้อธวัชเปิ้นเป๋นทหารเก่า อ๋อ เปิ้นเป๋นทหารไปรับราชก๋าน เมินนานเมื่อใดเมื่อเบา ป้อธวัชเป๋นทหารเก่า แล้วก็เป๋นหมอยา เปิ้นไปเป๋นทหาร แล้วเปิ้นได้รับอบรมเป๋นหมอฉีดยา จ้วยเหลือคนเนาะ หมอฉีดยาเปิ้นฮ้องว่าหมอบ้าน หมอสมัยนั้นไหมจะเล่าใค่จ๋า เปิ้นก็ยังเอาน้ำแตกา เอาไปต้มเข็มฉีดยาดังอั้น บ่ใจ้ว่าเฮาจะมาขู่มาเก๋ณฑ์ เป๋นหมอต้มเข็มเมื่อสมัยนั้น สูเกยก่อ แต่เกยก่ะ บ่าเดี่ยวนี้บ่ได้ ฉีดแล้วขว้างหมดอะ เข็มเล่มเดียวอะ สามารถฉีดคนได้ตึงบ้านแต่ก่อนเนาะ แต่ ฉีดแล้วก็มาต้ม อย่างเอาแอลกอฮอล์เข้าล้างเนี่ย อย่าง เข็มมาเล่มเดียวอะ ฉีดได้ทั่วบ้านนะ เอาไปแจ่น้ำมาต้มน้ำนักหนา เป๋นทหาร แล้วก็ออกมาได้เป๋นหมอยาฮักษาปี้น้อง บางพ่องก็เป๋นโรคเปิ้นก็ไปโผด และตั๋วกู้ซ้อน ไปอยู่กับพญาก็ศรัทธาปี้น้อง ขึ้นขึ้นล่องล่องเขตอำเภอจอมตอง แต่สมัยแต่ก่อนโฮงยูกโฮงยามันก็เขียม อนามัยก็บ่มีเตื้อ บ่าเดี่ยวมันบ่มีขอบเขต ตั้งแต่เอดส์มันยังมามอง ไปฉีดยาตึงบ่ว่าจอมตอง ฉีดแล้วเอาเข็มขว้างเต๊อะเจ้า บ่ได้อะต้มน้ำ บ่ได้อะต้มหนองอะ ทั่วบ้านทั่วจอง ฮู้กั๋นแบบนั้น โอ้ มันคนละสมัย คนละสมัย ละน้อง ก็สมัยแต่ก่อนหมอก็เขียมแต่ตั๊ก จะบอกตี้ฮักอ้ายฟังนักหนา บ่มีอนามัยคลินิกโฮงยาก็มีก้าสุขศาลาก็บ่ได้เต้าอั้น สุขศาลามีประจ๋ำหมอ ดีแต๊หนอเฮาได้เอ่ยได้อ้าง ตึงบ่ได้ไปโฮงยาไก๋ล้ำ มันมีก้าสุขศาลา โอ้ แม่นละ หมอโฮงยามันเขียมแต่ก่อนน่ะ ซ้ำว่าป้อธวัชเปิ้นเป๋นหมอบ้าน ต๋ามตี้เฮาอ้างอี่ป้อไปฮักษา วันนั้นคนไข้เปิ้นเซาะหาหมอยา อี่ป้อก็ขี่รถเครื่อง ล่องถนนอั้นไปเถิงห้วยโจ้ ซ้ำว่ามีเหตุก๋ารณ์ตัดหนตาง เปิ้นว่าต๋อนนั้น จิม เหตุเกิดตี้นั้น ต๋อนนั้นน่ะน้ำมันลิตร 2 บาทเกิ่ง ล่องต๋ามถนน อู้แล้วก็ใจ๋หาย อี่ป้อก็ได้ควบเอาโถงมาสะไป มอเตอร์ไซค์ขับรถน่ะล่องไต้ มันจะเป๋นจาใดกั๋นจา ตั๋วข้าจะจื้อนำมาจ๋ำไว้ น้ำมันลิตร 2 บาทป๋าย มอเตอร์ไซค์ฮอนด้ามันอดทน โธ่ สมัยนั้นอี่ป้อก็คนหล่อคนนึ่งเน่อ พอฮู้เปิ้นหั้น ขี่รถเครื่องเนี่ยเท่ขนาด ฮอนด้า 50 เท่แต๊เท่ว่า ขับไปตางหน้าบ่กั๋วฟ้าบ่กั๋วฝน ขับเข้าป่า ขับเข้าดง ได้ดิ้นรนอดทนต่อสู้ เป๋นทหารบ่ได้ศึกษา จ้วยยุกจ้วยยา เซาะหาความฮู้ จิม และน้อง แม่สาวก็เลี้ยงลูกสองคนอยู่บ้าน ตะวันปอค่ำบ่ฮู้ว่าเหตุก๋ารณ์ อี่ป้อเขาไปฮักษาแถมกำ ยังบ่ปิ๊กบ้านซ้ำมีเหตุ ป้อซ้ำเอารถมอเตอร์ไซค์ไปจ๋นใส่ควายบ่ตันสังเกต อ๋อ อันนี้แล้วละคืออุบัติเหตุ อี่ป้อขี่รถไปจ๋นใส่ควาย โอ้ เถิงคราวเคราะห์เนาะ หนตางตะก่อนมันบ่ใจ้กว้าง เปิ้นบ่ได้ตั้งไฟสว่างไสว อี่ป้อขี่รถซ้ำไปจ๋นใส่ควาย เปิ้นว่าตัดใดก็บ่ฮู้ดังอั้น อุบัติเหตุต๋อนนั้นมีหลาย ป้อจ๋นป้อต๋ายจากไปต๋อนนั้น จิม และน้อง มันอันตรายควายล่นตัดหน้า จะหื้อข้าว่าใจ๋ตึงก็หาย อุ บัติเหตุนะน้อใน ก็เพราะว่าควายมันโล่นตัดหน้า เบรกก็บ่ตัน หลบก็บ่ตัน ยังมาตุ๊กแต๊ตุ๊กว่า ซ้ำควายมันโล่นตัดหน้า จะหื้อข้าว่าคือมอเตอร์ไซค์ ถนนก็บ่ใจ้กว้างเนาะ ไฟหยังก็บ่มี แต่ก่อนมันมืดทึบมืดตันแล้วไอ้ เบรกมันก็ซ้ำบ่ดี อี่ป้อนี้เถิงแก่ความต๋าย แต่ว่าควายบ่เป๋นหยังอันใด โล่นต๋ามสบายแต๊กาว่าอี้ รถเบรกก็มันบ่ดีและขาดเสี้ยงอินทรีย์ ทวัดละป้อนี้ จิม และน้อง ก็ขี่รถเครื่องเปิ้นฮ้องว่าหนังหุ้มเหล็ก ก็อุบัติเหตุเกิดขึ้นนักหลาย ซ้ำว่าเอารถก็ไปจนใส่ควาย เถิงบ่จ้างเยียะใด ป้อก็มาดับจาก ป้อต๋ายไปเมินไปนาน ลูกเต้าตังหลังนี่ก็ตึงลำบาก อี่ป้อเปิ้นมาพลัดพรากตั้งเมื่อลูกเขาเยาว์วัย สำหรับแม่เสาแม่เป๋นแม่ไม้ อี่แม่นี้ก็ได้ทำใจ๋เลี้ยงลูกสองคน อันตรายหิมาก๊าขายตึงวันดังอั้น บางพ่องก็ตุ๊ก บางวันก็จ๋น ฮ่ำฟ้าฮ่ำฝน กั้นข้าวยากน้ำ จิม ตุ๊กใจ๋เจ๊นลำ ไปเป๋นทหารนะ คว้า M16 ก็มืดนะมืดบดบด ก็ไปเป๋นทหาร เกยไปฮบหลายมื้อหลายวันนะ เกยออกบ้านบ่เป๋นหยังสักอย่าง มาต๋ายย้อนมอเตอร์ไซค์ ต๋ายก็ย้อนควายหมู่นั้น สงสารอี่ป้อเจ๊นลำ ต๋อนไปเป๋นทหารบ่เป๋นหยังอันใด คนเฮานะมันบ่แน่บ่นอน จะบ่ดีก็งัวควายมันน่าจะเป๋นเจ้ากรรมนายเวรเปิ้นบ่ฮู้ ไปหมดนะเจียงของอะเจียงคำ ไปเป๋นทหารฮบศึกใก้ๆ แต่อี่ป้อบ่เป๋นหยังอันใด ต๋ายเพราะอันควายดังอี้ แม่เปิ้นก็ตึงอดเอาหัวอกของแม่เสาคนนี้ จิม เลี้ยงดูลูกน้อย ว่าแต่เมื่ออ้ายทวีเปิ้นก็ยังน้อยๆ จ้างซอจ้างจ้อย เฮาบ่ฮู้เหตุก๋ารณ์ เฮามาเล่าเรื่องเก่าเรื่องหลัง ขอจะไปรำคาญไปว่าเจ้าอวดฮู้ เฮาจะเจิญวิญญาณป้อทวัด หื้อป้อมาพัก หื้อป้อมาอยู่ บ่ใจ้จ้างซอเฮานี้จะนับอู้ จะไปว่าอวดฮู้เกินไป อ้ายทวีเปิ้นจะได้ดาตาน ซื้อเอาผ้าผืนใหม่ ปายบ่ปอแป๋งบ้านหลังใหญ่ แป๋งบ้านทรงไทยก็เอาไว้ตังก๋าง ไหนๆ เฮาก็จะกิ๋น จะตานกึ๊ดหาดวงวิญญาณป้อฮักเปิ้นนั้น จิม และน้อง สองตระกูลนะทำบุญนะครั้งใหญ่ ใส่เหนือใส่ใต้มาทำบุญนะฮ่วมกั๋นนะ วันนี้ดาปอยเข้าสั่งนะ ตระกูลว่ากระจัดเมาะ ตระกูลใจยา อันนี้แหมตระกูลนะเป๋นคนนะใจ๋บุญนะอู้ม่วนอู้เพราะ ตระกูลนะกำเนิดเมาะ วันนี้เปิ้นก็มาจ้วยงาน เจ้า ตระกูลกำเนิดเมาะนี่มาจากตังหนองอาบจ๊างเนาะ ครับ ตังของอ้ายทวี สองตระกูลน่ะมันบ่ไก๋บ่ไก๋ ป้อใจ๋ได้มาฮู้มาหันนะ วันนี้จะกึ๊ดกิ๋นดาตาน สองสามหลังเกียมไว้ตี้นี่ ขอเจิญเอาดวงวิญญาณ มาฮับเอาของตานต๋อนนี้ จิม เจิญมา ต๋อนเจ๊า บอกว่าสองตระกูลมาเป๋นเจ้าภาพเก๊า เกียมของเกียมข้าวเกียมจิ๊นเกียมป๋า แล้วจะได้ตานอุทิศไปหาปี้วิไล ชัยยา ตี้ได้พลาดพลั้ง อี่ปี้วิไลไปอยู่ไหนหนอ หื้อมาฟังซอกั๋นเหียแต่ตั๊ก บ่าเดี่ยวจ้างซอเฮาจะขอเอ่ยตั๊ก ไปหาอี่ปี้วิไล เฮาก็ห้ามย่อๆ เนาะ มันบ่มีประวัติ เพราะว่าปี้วิไลก็อายุเปิ้นสั้น ปี้น้องจาวบ้านใผก็ตึงเข้าใจ๋ เฮาได้เอ่ยหาปี้วิไล ตระกูลชัยยาดังอั้น สมัยก่อนเปิ้นเกยมีครอบครัว เปิ้นมีลูกมีผัวมาแล้วปี้จันจิม และน้อง มีลูกก็มีผัวมีครอบครัวแต่ก่อนนะ อู้แล้วก็มาง่อมหัวใจ๋ ง่อมหาก็อี่ปี้วิไล ก๋านต๋ายมอดมวยคว่ำหน้า ปอยอดตานหื้อแล้วใจ๋ ตานแผวเสื้อแผวผ้า ตานไปหมดหาภรรยา ลูกข้านั้นก็คือวิไล ตานหื้อตึงแม่บัวแก้ว ตานหื้อตึงปี้วิไลนะเจ้า ตานตึงแม่เขาว่าตาน ตึงลูกก็มีความพันผูก มากึ๊ดในใจ๋ หากว่าก็มีเงินเมื่อใดจะตานหาคนต๋าย ในจองในบ้านนะ แป๋งบ้านสักสองสามหลัง เสี้ยงกี่หมื่นกี่ปัน บ่กั๋วเสี้ยงทั้งนั้น จิม และน้อง ย้อนว่าปี้วิไลนี่เป๋นลูกเป๋นเต้า เป๋นลูกเก๊าเปิ้นมาด่วนนี้ ก็นับเวลาจะเป๋น 7-8 ปี๋ ตี้ปี้เขาได้พลาดได้พราก ตี้ปี้วิไลเปิ้นได้จากไป บ่จ้างเยียะใดก็เหียเป๋นเด็ดเป๋นขาด วันนี้ฐานะเจ้าภาพเปิ้นได้ตานหอตานเฮือน เปิ้นก็เกยมีลูก เปิ้นก็เกยมีเต้า ความโศกเศร้าตี้ไหนตึงบ่เหมือน สมัยแต่ก่อนเปิ้นมีฮอกครองเรือน ไหนตึงบ่เหมือนเนาะ จายกู้ข้างจ๋นได้ร้างรา ห่างไก๋ก็ชีวิตวิไลอะหยังอาภัพลำ จิม และน้อง วิไลต๋ายไปเหียจ้อย น้ำต๋าก็ปอย้อย น้ำต๋าก็ปอไหล เปิ้นก็ว่าสุดแสนอาลัย น้ำต๋าไหลนั้นก็คือปอยอด กึ๊ดเติงหาลูก กึ๊ดเติงหาเมีย มาอ่อนมาเพลียก็น้ำต๋าปอออก เตียวไปก็วันตกวันออก ขอหื้อเมียปิ๊กปอกคืนมา เออ อี่ป้อนี่เปิ้นป๋งหื้อไอ้ทวี ป๋งหื้อปี้ดาวเรืองหมดอะ ต๋ายละตี้อยู่ ต๋ายละน้ำปิง ต๋ายละแก๋งจิ๊น ต๋ายละแก๋งป๋า มาต๋ายละสวนละนา กึ๊ดเติงหาภรรยากู้เฝ้า กึ๊ดเติงหาลูกสายใจ๋ เพราะวิไลต๋ายไปเหียเล่า จิม และน้อง เพราะว่าปี้วิไลลูกเก๊าต๋ายก่อน เปิ้นว่าความง่อมบ่เข้าใผออกใผ ได้มอก 7 ปี๋ไป 8 ปี๋ก็มาค่อยมาคบ บ่เมินแม่แก้วก็บ่สบาย เป๋นโรคหัวใจ๋ใผก็ฮู้จ๋นหมด ไปหาหมอ ยาจ๋นครบ อี่แม่ก็บ่สบาย โอ้ โรคหัวใจ๋ ได้ยินเสียงดังได้สะดุ้งบ่ได้ แม่บัวแก้วเปิ้นซ้ำล้มป่วย หมอก็จ้วยฮักษาจ๊าดใด เพราะแม่ป่วยเป๋นโรคหัวใจ๋ บ่จ้างเยียะใดเนาะปี้น้องจาวบ้าน ไปโฮงยาจอมตองเป๋นประจ๋ำ ถ้าเต๊อะกิ๋นยาเป๋นก๋ำจ๋นปอขี้คร้าน จิม ยาตั๋วเก่าลำ หมอจัดยาเต็มถุงเซล แม่อุ๊ยแก้วบ่ไหวบ่ไหว กิ๋นยาต๋าจ๋นปอลาย บ่จ้างเยียะได้ นักใบ้นักบอด เพราะว่าก็เป๋นโรคหัวใจ๋ ปื๊ดจะไปด้านในด้านนอก เวลาลูกหลานถามแล้วก็ตอบเป๋นก้องเป๋นจวง เขาปอสะดุ้งสะเด็ด โอ้ย ก็ต้องขี้สะดุ้ง เออ ถ้าอยู่ใก้อ้ายคำนี่บ่ได้สักกำอะ อ้ายนี่มาขี้จุเปิ้น ดีบ่ดีต๋ายก็มาหลายๆ อ้ายนี่นะ ต๋อนเขาตี้บ่สบาย แม่ฮักใส่ใจ๋ เป๋นซาบเป๋นเหม็น บึดก็ปวดดูก บึดก็ปวดเอ็น เป๋นซาบเป๋นเหม็น เป๋นเมื่อยเป๋นไข้ บ่ใค่กิ๋นข้าวกิ๋นป๋า บ่ใค่กิ๋นยุกกิ๋นยา มารดาแม่ไทย กิ๋นยานักนี่มันจ๋างปาก ก็ชีวิตบัวแก้วแม่เจ้า เถิงประมาณเดือน 9 เหมือนกั๋น วันตี้ 11 ไหนจะบอกหื้อฟัง มิถุนายนซ้ำว่าตรงเดือน 9 พ.ศ. 2562 น้ำต๋าจ๋นปอนองคลอเบ้า อี่แม่จากลูกจากเต้า อี่แม่จากผัวแม่ไป บอกว่าปี๋ 62 ก็บ่เมินแต๊ๆ บ่เฒ่าบ่แก่อายุ 60 ป๋าย สั่งมาเอ็นดูและก็สั่งอาลัย บ่จ้างเยียะใด แม่บัวแก้ว พ่อแม่เป๋นโรคหัวใจ๋สุดแสนจะยา อี่แม่แหมแล้ว จิ่งแม่ได้จากไปแล้ว แม่บัวแก้วก็ได้จากก็ได้ยา 11 นะมิถุนาเปิ้นว่าปี๋ 62 ลูกเต้าน้ำต๋าปอนองอาลัยอาวรณ์ กึ๊ดหาแม่ ยังมาโศกเศร้าเสียใจ๋ ยังมาอาลัยแต๊ๆ ลูกเขาเกยได้ดูแล ขาดอี่แม่แล้วลูกจะเยียะจาใด บ่าเดี่ยวนี้เข้ามา 3-4 ปี๋เข้ามานี่แล้วเนาะ แม่เปิ้นเสียไป สงสารลูกนี้ดาวเรือง อยู่ในเฮือนอกสั่นขวัญหาย อาลัยแม่ฮัก ดับจิตต๋าย บ่จ้างเยียะใด น้ำต๋าย้อยหน้า ยังมาโศกเศร้าโศกี ลูกนี้ก๋ายเป๋นกำพร้า จิมและน้อง ก็เปิ้นว่าความต๋ายนี้คือก๋านปัดพราก มัจจุราชมันตึงบ่เว้นหน้าใผ จับบางพ่องก็เป๋นหวัดเป๋นไอ เป๋นโรคหัวใจ๋ เบาหวาน โรคเก๊า จับบางพ่องเป๋นโรคหัวใจ๋ ก็เป๋นโรคไตตังในปวดร้าว เอ็นดูตึงลูกตึงเต้าสุดแสนจะยื้อเอามา โอ้ บ่าเดี่ยวสารพิษมันนักอี่แม่ กั๋นบุดกั๋นเหม็นว่าสะปะ พ่องก็เป๋นโรคไต พ่องก็เป๋นโรคปอด บางพ่องก็ฟอกมาเมินนักหนา จ๋นขี้คร้านไปนอนโฮงยา อันนี้แล้วกาทรมานเสี้ยงท่าน บางพ่องนี้ก็เป๋นโรคเบาหวาน เป๋นโรคไขมัน น้ำต๋าลนักลำ เนี่ย ตึงมีสะปะสะเปะเดี๋ยวนี้นะ โรคมันนักลำ เส้นเลือดน่ะอุดตันน่ะ ไขมันน่ะนักลำ โรคเบาหวานน่ะเจ็บเก๊าเมาหัว พ่องก็ต๋ายละเมียละผัว น้ำต๋าไหลยัว พ่องเป๋นอัมพาต ก๋านต๋ายมันหันน่ะตึงวัน พ่องกับรถกับลาง ผะเลิดผะลาด เรื่องอาก๋านต๋ายมันมีนักขนาด อัมพฤกษ์อัมพาตต๋ายกั๋นบนเตียง คนตี้ต๋ายนอนหงายเหยียดซื่อ มันก็เหลือก้าจื้อก้าเสียง พ่องก็อยู่บ้านนอก พ่องก็อยู่ในเวียง ตี้ไหนบ่เปียง ตึงบ่ป๊นก๋านต๋าย ตึงบ่ว่าญิงจายแต๊ตั๊ก ลูกฮักหลานฮัก อ้ายจะบอกไว้ อย่าได้ประมาทเน่อ บ่ว่าละอ่อน บ่ว่าคนเฒ่า ก็ต๋ายตึงก็ทหารตำรวจ ผู้กองผู้หมวดก็ตึงบ่ค้างบ่หลอก ต๋ายตึงจ้างปี่จ้างซอง บ่เหลือหมอก็ยังต๋ายแก๊นเข้า โอ้ ใผ ข่าวออกมาเหมือนกั๋น เอ็นดูหมอสมภาร เปิ้นยังบ่แก่บ่เฒ่า อายุเปิ้นจะเกษียณแล้วเล่า เปิ้นยังต๋ายจากเฮาไปอะ เปิ้นวินิจฉัยบอกว่าสำลักอาหารเนี่ย เออ ขนาดเป๋นหมอเนาะ ขนาดเป๋นหมอจะเกษียณอายุ เปิ้นจะบรรลุแล้วปี้น้องตังหลาย ไปเอี่ยวกิ๋นเลี้ยงเปิ้นก็ยังต๋าย เอาแน่นอนก็บ่ได้ดังอั้น ต๋ายตึงจ้างปี้ ต๋ายตึงจ้างซอ ต๋ายแผวคุณหมอแก้นข้าวแก้นน้ำเนี่ย หมอยังแก้นข้าวอีกแม่ ถ้าจะเอาอย่างมันแน่เนาะ และน้อง ข้าราชก๋าน ทหาร ตำรวจ ผู้กอง ผู้หมวด ก็บ่ป๊นความต๋าย ต๋ายเป๋นโรควัฏ ต๋ายเป๋นโรคไอ โรคตับ โรคไต พ่องก็เป๋นโรคปอด ก๋านต๋ายก๋านมรณา โฮงยาเปิ้นว่าตลอด ตึงบ่ว่าก็โฮงยาสวนดอก ตึงบ่ว่าบางกอก ตึงบ่ว่าเวียงพิงค์ คนเฮามันหลีกหนีบ่ได้สักคนนะเจ้า ก๋านต๋ายนี้เล่ามันมีหลาย แต่ว่าต๋ายเปิ้นว่ากับกิ๋น จับบ่บางพ่องติดเฮโรอีน ต๋ายกับกิ๋น บ่ว่ายาผงขาว กัญชานักขนาด มาตุ๊กข์ยากในอีไหนน้องนั้น โอ้ อันนี้ป้อหมอดี อี่ป้อลุกไหนลุกเบามานี่ โอ้ ก็ลุกป่าซางบ้านเรือนตาตุ๊ก ขอบคุณครับ ขอบคุณ ขอบคุณแต๊หนอ อันนี้เป๋นยาของป้อหมอ กิ๋นแก้เจ็บคอ เป๋นยาหอมสะแล่ง อี่ป้อเอามาหื้อแจ่มจันทร์ เสียงจะได้หวาน เสียงบ่ได้แห้ง เปิ้นฮ้องยาหอมสะแล่ง บางฮ้องก็ฮ้องว่า ปอลอยอ ปอลอยอ แปลว่าหยัง ป้อเลี้ยงยอด อ๋อ อี่ป้อซ้ำเอายาหอมมาแจก ตึงบ่แตกแยก ขอบคุณแต๊หนอ ซ้ำว่ายาหอมติดว่า ปอลอยอ เจ้าจะบอกจ้างซอกู้ข้าง โด ไอ้สิงห์คำดีเหลือหมอ ฟั่งเอาหล่อลงคอแล้วนะ มันเป๋นยาผง จะเป๋นหมอสัมภารภาค 2 เนอะ มันมาข้ามอายุเลย ป้อหมอก็บอกเอาน้ำมาตวยอะ เนี่ย ขยะ มันมีไหนน้ำอะ อี่ป้อจะได้รูปมันน่ะ มันตึงบ่ลวกบ่แหลม โอ้ คนอะ อย่างบ่วางแผนไว้ก่อน โอ้ เปิ้นเอายาหอมมาปุ๊บ โอ้โห เปิดหล่อเข้าใส่ปากว่ะ ปะโธ่ ให้ป้อ ควันยาหอมบ่ออกหูดังไว้แม่ อี่ป้อเปิ้นถ่ายรูปเจ้า ขอบคุณครับ ข้าถ่ายรูปขอซาว เปิ้นถ่ายเป๋นวิดีโอ ฮะ วิดีโอกะ เคลื่อนไหว เคลื่อนไหว อ๋อ เคลื่อนไหว เดี๋ยวก็เดี๋ยวกิ๋นน้ำก่อน เดี๋ยวขอจอกก่อน ครับ เนี่ย ครับ เปิ้นฮ้องว่า เป๋นก๋านจ๊อยก๋านซอ เป๋นศิลปะ กำอู้กำจ๋า ด้นกั๋นสดๆ นี่ อ้าว สิงห์คำ น้ำบ่มีเตื้อ กิ๋นน้ำแข็งไปก่อน อมน้ำแข็ง แม่บ้าน จอกบ่มีเนอะ มีกะเปิ้นเกียงมาตังหลังอะ สูบ่เอามา เดี๋ยวเอากิ๋นไปก่อนเนี่ย มันแบบ เจ็บเขี้ยวก็เจ็บเขี้ยว มันเจอน้ำแข็งอะ แบบ อ๋อ กะเดี๋ยวรถรีเฟอร์จะมา จะเอาสิงห์คำไปโฮงยาอี่แม่ นึ่ง ต๋ายแก๊นยา สอง ต๋ายแก๊นน้ำแข็ง ประหยัดนะแจ่ม จะ เฮ้ย เอาเข้ามา เฮ้ย เออ อีกะ ต้องได้แล้ว เดี๋ยวน้ำไม่นี่ละ เดี๋ยว อ๋อ กับยาหอมเนี่ย อ๋อ เดี๋ยวดิ เอาน้ำ สูจะไปโต้ษยาเปิ้นได้อย่างใด ป้อหมอเปิ้นหวังดี อุตส่าห์เอายามาหื้อ กิ๋นแก้กัด กิ๋นแก้ลม อีกะเนาะ โอ้ อันนี้เปิ้นมาหล่อใส่ปากแม่ แม่นละ แม่นละ มันบ่ต๋ายก็ยังอีกหน้อยกะ โอ้ เมาซอ น้ำลายก็บ่มีเนาะ โอ้ เฮานี่มัน ล้าง โอ้ มันล้างดีละ อันนี้อันเนอะ อันเนอะ โอ้ ถ้าอย่างนี้ ถ้าอย่างอี้นะ อายุจะสั้นนะ เนาะ เพราะถึงว่าคนเฒ่าเฮาบ่าเดี่ยวเนี่ย คอเฮา น้ำลายเฮามันเหนียว แม่นละ เวลาจะกิ๋นข้าวเนี่ย ขอหื้อมีน้ำเหียก่อน กิ๋นน้ำ แม่นละ จิบน้ำบ่อยๆ ต้องเลือกกิ๋นนี่แม่ แต่ก่อนนี่แคบหมูเนี่ย ปะเฒ่ามัก ปะเฒ่า เต้า แคบหมูข้าวนึ่งอะ เฮ้อ บ่าเดี่ยวนี้มันบ่เต้าใดอะ อันตราย ถ้าอยากกิ๋นแคบหมูกับหนังปองอะ เกียมน้ำไว้ก่อน เตื้อมันลื่นฟืด ปะเต้า ถ้าฮักชีวิตนี่แม่เกียมล่วงหน้ามาก่อน โอ้ วันนี้อาหารก๋านกิ๋นมันมีน้ำโน้ยเนาะ แต่ว่า เออ เฮาเกียมน้ำไว้แอมวะฮะ เปิ้นจะว่าเผื่อฮูคิงน้ำปิงจะแห้ง จะเป๋นแบบอย่าง ก๋านกิ๋นก๋านหยังเนี่ย เวลากิ๋นข้าวก็จ้าง เปิ้นบ่หื้อเดือดนอนสันเล้า บ่หื้อเดือดกั๋นอดๆ คนเฒ่าจะแค้นข้าว คนเฒ่ากับคนหนุ่มมันจะเหมือนกั๋นลอ อย่างเฮาวัยหนุ่มกั๋นเนาะ อี่แม่เนาะ ปอเฒ่าลำวงมีไหนเทค มีไหนปอเฒ่า หมุ่นเข้าตังหน้าลำโพงว่าอย่า เอาเสียงดังเต้าใดม่วนเต้าอั้น บ่าเดี่ยวก็มันดังหน่อยเนี่ย อยู่บ่ได้เลยเนี่ย บ่ได้ละ เลือดบ่ค่อยฉีดหัวใจ๋แม่ หันเป๋นจ้างซออี้นะ บ่าฮ้ายบ่ดีจ้ำไปอยู่หน้าลำโพงเลยแม่ มันอึดๆ เอาๆ อี่แม่ ก่อนเปิ้นเปิดเพลงดังอี้นะ เจ้าอยู่หน้าลำโพงบ่ได้ ใจ๋เจ้าบ่ดี อ้อ มันฮู้สึกว่าหัวใจ๋เฮาจะเต้นถี่เต้นเวย เฮาจะต้องพยายามหลีกเลี่ยงเสียงดัง เพราะว่ายิ่งเฒ่าเลือดก็ยิ่งเป๋นสีเข้ม แม่น นะ เมื่อวัยรุ่นยังแควน เลือดมันฉีดดี มันแดงใหญ่แม่ แม่นละเจ้า เฮาเนี่ย เฮาจะเยียะหยังก็ต้องระวังตั๋ว ครับ ยิ่งเฒ่าก็ยิ่งชา เตียวจ๊า ลุกจ๊า กิ๋นข้าวกิ๋นเวยก็บ่ได้แก๊น เอาน้ำแอม หมั่นออกก๋ำลัง เมื่อค่ำเมื่อคืน เปิดพัดลม พัดลมตอกับออกก๋ำลังพ่อง มือเนี่ยมันขี้ชาแม่ อี้เนาะ ออกก๋ำลังไว้ เหลียวซ้ายเหลียวขวาพ่องไว้นะ คือเลือดมันฉีด เจ้า อ่ะ อู้กั๋นไปนะเจ้า ก๋านตี้จ้างซอ ซอบรรยายตะกี้ ถ้ามันบ่ถูกบ่แม่นก็ขอสุมาตังเจ้าภาพตวยเนาะ จะไปว่า โอ้ อี่นี่มันอวดฮู้อวดหลวก ปะโธ่ ป้อทวดต๋ายไปเมื่อใดเมื่อเบา ตั้งเมื่อไอ้ทวีนี่อายุ 3 ขวบปลาย โอ้ ต๋อนนั้น เจ้า อันนี้เฮาก็ได้ยินจากกำ จากปากของไอ้ทวีนะเจ้า ไอ้ทวีเปิ้นว่า ปะโธ่ ต๋อนนั้นผมได้ 3 ขวบปลายอยู่ เจ้า ครับ เหมือน ป้อทวดขนาดแค่ 35 ปี๋เนาะ ที่ประมาณเนาะ เพราะว่าเปิ้นป๊นทหารมาแล้ว ป๊นทหารนะครับ โอ้ เป๋นจิตอาสา เป๋นหมอ เปิ้นฮ้องว่าเป๋นหมอทหาร หมอใจ๊เข็ม ต้ม ฉีดคนนั้นแล้วก็เดี๋ยวคนนั้นเปิ้นเมื่อยเปิ้นไข้ไปแถมนะเจ้า ไปฉีดก็เอา เปิ้นมีแก๊สน้อยหั้นลอ เออ มีอัน เออ เป๋นก๊อบอะนะ เจ้า เป๋นก๊อบนะ อย่างอลูมิเนียมเนี่ยเนาะ มีแอลกอ